హాయ్ అండి. మనకు ఏదైనా వెజిటబుల్స్ తక్కువ ధరకు దొరికినప్పుడు ఎలా స్టోర్ చేసుకోవాలో చూద్దాం. ఉదాహరణకి ఇక్కడ మనం కాలీఫ్లవర్ తీసుకున్నాం. అయితే ముందు మనకు అందుబాటులో ఉన్న బాక్సెస్, అది గ్లాసా ప్లాస్టికా ఏదైనా తీసుకోండి. వాటిలో అంటే పెద్ద సైజువే తీసుకుంటే మనకి ఇలా ఒక 20 రోజుల వరకు ఫ్రెష్గా ఉంటుంది. మొదట అడుగున ఒక టిష్యూ పేపర్ వేసి ఇలా మనం ఎక్కువ రోజులకు వాడేటివి పెద్ద సైజులో కట్ చేసుకొని పైన కూడా ఒక టిష్యూ పేపర్ వేసి క్లోజ్ చేయడమే. అయితే మీరు కట్ చేసినప్పుడు మాత్రం ఏమైనా తడి ఉంటే ఆరిన తర్వాతనే స్టోర్ చేయండి. ఇక మనకు అవసరాన్ని బట్టి అంటే చిన్నగా పెద్దగా పెట్టుకోవడం, దగ్గరలో వాడేటివైతే చిన్నగా అయినా కట్ చేసుకోవచ్చు, ఆరిపోవు. అదే లేట్గా వాడుకోవాలంటే మాత్రం ఇలా పెద్ద సైజులో కట్ చేసి స్టోర్ చేసుకోండి. ఓకేనా? మీకు కూడా నచ్చే ఉంటుంది. అందరికీ యూస్ఫుల్ ఐడియా ఇది. థ్యాంక్స్ ఫర్ వాచింగ్.